అందరికీ రాఖీ పౌర్ణమి శుభాకాంక్షలు. మాయజేసిదాయకు సోయగాల మల్లెలు చేరదీసి పెంచకు భారమైన యౌవన. ఇసై జ్ఞాని, సంగీత జ్ఞాని ఇళయరాజా గారి పాటలు మనం సెలబ్రేట్ చేసుకోబోతున్నాం. రాసలీల వీణ రాయబారమేల రాసలీల వీణ. చిన్నారులందరూ ఇళయరాజా గారి పాటలతో మేము ముందుకు రాబోతున్నారు. పుత్తడి బొమ్మ చిరు చిత్తడి రెమ్మ గుమ్మడి గుమ్మ రసదానిమ్మ. చాలా రేర్ గా వింటాం ఈ పాట, చాలా ముద్దుగా పాడు. నీటి బుగ్గ తామరాకు పూల మొగ్గ పూతరేకు చీర చాటు లేని దాన్ని. నువ్వు కేవలం ఇంటి గోడ మీద ఉండే ముగ్గు మాత్రమే కాదు, గుండె గోడ మీద నిలిచిపోయే ముగ్గులాగా పాడావు. ఉంచుకుపోరా ఓ వన్నె కాడ అసలే గుర్తుకు రాదు నా కన్నుల ముందు నువ్వు ఉండగా. ఈ రోజు ఎంజాయ్ చేయొచ్చు అనుకున్నాను, కానీ ఇమోషనల్ గా ఇంత డ్రైన్ చేస్తుందని ఎక్స్పెక్ట్ చేయలేదు. బట్ దట్స్ ద బ్యూటీ ఆఫ్ రాజాస్ మ్యూజిక్. అల్లుకోమని కెళ్ళుతున్నది చల్లని గాలి. చిత్ర గారి పాట వింటే నేను ఇలా పాడుండాలి అని అనుకుంటుంది. అంత అద్భుతంగా పాడావు బంగారు. నిలవని చిరకాలమిలాగే ఈ క్షణం. ఇది తైలం పెట్టి తాళం పట్టి తలాంగుతో తలంటితే మోత. You are such a talent. You are one of our top contestants. గుళ్ళోకి పోలేదు నేనేప్పుడు అమ్మ ఒళ్ళోనే ఉన్నాడు ఆ దేవుడు. అప్రమేయ సంగీత నిధుల నిలయరాజా, అప్పుడప్పుడు లయ తప్పిన వాళ్లకు విలయరాజా. కాకా ఇది కోకో ఎదలో లయ ఎగసే లయ. గుండెల నిండా నీ పాటని ఇలా సేవ్ చేసుకొని తీసుకెళ్తా అంతే ఇంటికి. కోకిల గీతం తుమ్మెద నాదం జల జల పారేసెల గానం. గానశక్తి, ధారణ శక్తి, సమ్మోహన శక్తి, ఈ మూడు శక్తులు కలగలిపిన ముద్దుగుమ్మ వాగ్దేవి. ఎన్నాళ్ళు సాగాలి ఏకాంత అన్వేషణ. ఓం నమః నయన శృతులకు ఓం నమః. Extraordinary creation of God. ఈ పాటలను వింటూ ఉంటే రిటైర్ అయిపోతే బెటర్ అనిపిస్తుంది నాకు. సూర్యుడే ఒరిగి ఒరిగి జాబిల్లి ఒడిని అడిగే వేళ. శృతి శుద్ధంగా ఉంది, నువ్వు పాడడం అంతా చాలా చక్కగా ఉంది, గమకాలు బాగా పలుకుతాయి. జగతికే అధిరులై జననమందిన ప్రేమ జంటకి లతా సరాగమాడే సుహాసిని సుమాలతో. ఊరికి పుట్టర్ మహానుభావులు, ఆయన కారణ జన్ముడు వేటూరు గారు, ఇళయరాజా గారు, బాలు గారు, జానకమ్మ కాంబినేషన్ లో ఏ పాట వచ్చినా సరే సూపర్ డూపర్ హిట్. కొమ్మన తాకిన ఆమనికే కొమ్మల పుట్టెనులే. ఒక ఆమనొచ్చి, ఆమని కాలం వచ్చి, ఆమని ఋతువు వచ్చి ఒక కొమ్మను తాకితే ఆ రెండింటి కలయికలోంచి కోకిల పుట్టింది. ఒక సౌఖ్యం తనవంతా చెలరేగే క్షణాలలో. ఇది బాబోయ్, ఇది కావ్యస్థాయి వాక్యం నాయన. నేను ఆ వాక్యం వినగానే నాకు ఉలిక్కి పడ్డాను అని చెప్పి శాస్త్రి గారు నాకు వేటూరు గారు గొప్పతనం చెప్పారు. అందాల